신혼 초에 남편 말 중에 제일 어이없었던 게 이 집이 참 좋은 게 먼지가 잘 안 쌓이네. 그거 내가 자주 닦아서 그래 이 인간아. 이렇게 털면서 먼지 마시고 그러다 이렇게 일일이 닦기를 12년. 그러면 뭐해? 알아주지도 않는 거. 이제 저도 좀 편하게 하려고요. 이건 먼지를 흡착해서 가두는 방식이라 먼지가 날리지 않는데 심지어 이렇게 흔들어도 먼지를 딱 붙잡고 있어요. 롱 핸들은 최대 94cm까지 늘어나고 이렇게 각도 조절까지 되니 손 닿지 않는 높은 곳도 원하는 대로 손쉽게. 미세 섬유털이라 흠집 없이 관리하고 리필 방식이라 위생적이고 편리한데 유명 타사 제품에 비해서 3분의 1 가격. 먼지 청소 쉬워져서 자주 하게 되니 먼지가 덜 쌓여서 일회용이지만 저는 이렇게 될 때까지 여러 번 쓰고 버려요.